청취자 여러분 안녕하세요. 들으면 들을수록 재미있고 유익하고 감동 있는 우리 동네 공유냉장고 이야기 DJ 이은입니다. 와! 오늘은 수원 공유냉장고 1호점 운영자 아름다운 꽃님과 17호점 운영자 브레이브하트님, 수원 공유냉장고 시민네트워크 담당 간사 퐁퐁이님과 함께 수원 공유냉장고에 대해 이야기 나누는 두 번째 시간입니다. 저는 공유냉장고 13호점을 운영하고 있는 1일 DJ 이은입니다. 반갑습니다. 반갑습니다. 안녕하세요. 저는 공유냉장고 1호점 운영자 아름다운 꽃입니다. 네, 안녕하세요. 저는 17호점 대표 운영자를 맡고 있는 브레이브하트입니다. 안녕하십니까? 네, 안녕하세요. 저는 수원 공유냉장고 시민네트워크 담당 간사 퐁퐁이입니다. 저번 방송에 이어서 오늘도 리액션 담당으로 출연하게 되었습니다. 오늘도 재밌게 들어주세요. 네. 반갑습니다. 수원 공유냉장고가 수원시 관내에 37개소나 되는 만큼 공유냉장고를 설치하고 싶은데 어떻게 하면 좋을지 궁금해하는 분들이 많을 것 같아요. 간사님을 통해서 공유냉장고의 설치 조건을 한번 들어보도록 하겠습니다. 네, 제가 한번 말씀드릴까 합니다. 공유냉장고의 설치 조건은 두 가지가 있는데요. 장소와 운영 조직이 갖추어져 있어야 합니다. 첫 번째, 장소는 누구나 공유냉장고를 이용할 수 있는 실외에 설치가 되어야 합니다. 전기가 연결될 수 있어야 하며 개방성, 접근성, 안정성이 보장된 곳이어야 합니다. 365일 24시간 이용할 수 있어야 해요. 두 번째는 총 3분의 운영자가 필요합니다. 대표 운영자 1분과 공동 운영자 2분, 총 3분의 운영자님이 조직이 구성이 되어야 합니다. 이분들이 공유냉장고를 이끌어 관리하고 운영합니다. 자, 이렇게 장소를 마련했고 운영 조직이 구성되었다면 그 다음에는 수원 공유냉장고 시민네트워크에 전화를 주시면 됩니다. 설치 신청 장소를 방문하고 예비 운영자님들과도 깊은 이야기를 나눕니다. 수원 공유냉장고 시민네트워크의 운영위원회에서 신규 설치에 관련한 논의를 거쳐 설치하게 됩니다. 냉장고는 기부받은 냉장고로 설치합니다. 수원 공유냉장고를 설치하고 싶으신 분들은 수원 공유냉장고 시민네트워크에 언제든 연락주세요. 전화번호는 031-222-7773입니다. 한 번만 말하면 너무 정없으니까 한 번 더 제가 말씀드릴게요. 전화번호는 031-222-7773입니다. 기다리고 있겠습니다. 예, 번호가 좋습니다. 와, 다시 한번 제가 불러봐 드릴게요. 우리 공유냉장고에 함께 참여하실 분들은 031-222-7773입니다. 많은 분들이 함께 하실 수 있었으면 좋겠고요. 지금도 저희 주변에도 저 때문에 생긴 곳이 16호점 있거든요. 그래서 따라가시는 분들도 있으니까 함께 많은 분들이 참여 부탁드립니다. 네, 부탁드립니다.